이 틸팅하고 이거 좀, 예. 이거, 예, 이거 보내주십시오. 예. 제가 이거 스핀을 한 번만 돌려주세요. 스핀을. 고속으로 돌리지. 됐고, 제, 거기 스핀을. 앞으로 좀 빼주시면 안 될까요? 이거. 넣었습니다. 넣었습니다. 그래요? 네. 이 트랩, 일단 트랩 회전부터 먼저 좀 시켜주세요. 번호 바꾸는 거. 네. 됐습니다. 기도 보내십니다. 그냥 기도 보내시면 됩니다. 당신은 아주 좋네요. 당신은 아주 좋네. 당신은 상태 좋아. 좋아요.